반갑습니다. 권영호입니다. 어떤 증상 때문에 또 그동안에 뭘 정비했는가, 정비 범위가 참 많습니다. 문자로 상담을 받았었는데 그 문자의 내용을 요약해서 자동차 정비를 했던 그 이력을 여러분께 소개를 하겠습니다. 알페온 자동차의 정비 이력입니다. 현재 여러분이 보시는 부분은 문자의 내용입니다. 자, 문의 내용이 무엇인가 보겠습니다. 늦은 시간 문자 드려서 죄송합니다. 유튜브 동영상 보고 문자 드립니다. 제 차가 알페온 2011년식 3.0EL인데요. 최근 4개월 동안 안 해본 거 다 해봤는데 열간시 RPM 춤추는 거랑 시속 30km쯤 출력 저하로 언덕을 못 올라갈 정도로 주행이 어렵습니다. GM 사업소도 가봤습니다. 원인을 모른다 하더라고요. 공회전 시에는 실화가 없는데 RPM을 춤추고 시운전 시 작은 언덕이라도 나오면 실화 코드 P0300이 떠요. 스캔 시 다른 오류 코드는 없고 그 전에 냉각수 누수로 엔진 과열로 촉매 헤드도 교체했고요. 엔진집에서 크랭크축과 메타루 및 체인도 모두 교환했습니다. 그 후 출력 저하로 고압 펌프, 점막 코일, 플러그, 인젝터, ECM, 캠샤프트 솔레노이드, 산수 센서 4개, 트로틀 바디를 교체했는데 오늘 자주 가는 정비소에서 열간시 핸들을 한쪽으로 다 돌리면 시동이 꺼집니다. 정비소 사장님도 잘 모르신다고 하셔서 일단 집으로 끌고 오는데 20번 넘게 시동이 꺼졌습니다. 차 관리를 잘못한 것도 있지만 지금껏 드린 돈도 무시 못하고 고민하다가 선생님 유튜브를 보고 이렇게 문자 남깁니다. 한가실 때 답 문자 주시면 전화 드리겠습니다. 이런 내용입니다. 다른 쪽으로 진단을 해서 이것저것 정비를 한 것 같습니다. 무엇인가 보겠습니다. 이쪽에 있는 센서입니다. 데이터가 변하는 모습을 여러분한테 소개하는 겁니다. 이게 1.89 뭐 1.9 얼마 나오죠. 이렇게 현재 공회전 상태입니다. 공회전 상태에서 이렇게 나오면 안 됩니다. 이렇게 나왔을 때 나타나는 증상은 뭐냐면 RPM 변하는 겁니다. RPM이 오르락내리락 변하니까 그것을 정비하게 되는 겁니다. 또 하나는 점화장치에 관련된 경고등이 켜지는 겁니다. 그래서 점화장치도 바꾸게 되는 거고요. 산소 센서도 바꾸게 되는 겁니다. 그 외에 인젝터도 바꿨을 것 같은데, 그죠? 인젝터도 바꿨답니다. 이 자동차의 고장 범위는 얘 값이 높은 것을 안정화시키면 높은 것을 내려야 되고 또 안정화시켜야 됩니다. 변동이 없도록 해야 됩니다. 그렇게 하면 해결이 되는 건데, 문제는 지금 RPM이 흔들리는 모습이 보이십니까? 좀 더 가까이 가볼까요? 보이십니까? 변동하는 모습이 오르락내리락 하죠. 보셨죠? 이런 모습입니다. 정상일 수가 없습니다. 자동차는 정차 중에 있으니까 속도는 제로로 나옵니다. 엔진 온도는 어떻습니까? 좀 더 있으면 정상으로 올라오겠죠. 그리고 종합적으로 계기판 보시고요. 현재 주행거리가 의자가 진동입니다. 뭐가 두드리는 증상, 진동 현상 때문에 엔진 미미라는 걸 많이 바꾸실 건데 엔진 미미 바꾸는 거 그거하고는 관계없습니다. 다시 한참 있었는데 변동은 달라지는 게 없죠. 비정상입니다. 이것을 찾아서 정비하는 것이 해결 방법입니다. 어떤 내용에 문제가 있어서 그러는지 진단을 해봐야 되겠습니다. 그리고 정비를 하게 될지 아니면 가지고 가실지 모르겠습니다.
핸들을 돌리면 시동이 꺼진답니다. 핸들 돌려보세요. 오케이, 꺼졌습니다. 다시 시동 걸으세요. 왜 꺼지겠습니까? RPM이 안정적이지 못하니까 보상을 못하는 겁니다. 그것 때문에 시동이 꺼지는 겁니다. 자동차를 가져오신 신 선생님한테 브리핑을 해서 어떻게 되는지 한번 보겠습니다. 이리 와보세요. 연기 나는 거 보여요? 네, 보여요. 이러면 안 되는 거예요. 호일 나갔잖아요. 지금 2번 실린더입니다. 다른 쪽 또 확인해 보겠습니다. 여기가 1번 실린더입니다. 새는 양이 2번 실린더 쪽보다 약합니다. 뽀글뽀글 보이는 게 보이죠? 앞에서 봤던 거 2번보다 1번에서 덜 셉니다. 이게요 4번입니다. 헤드 정비를 했다는 게 좀 믿음이 안 갑니다. 앞쪽에 있는 뱅크 여기입니다. 거품 보이죠? 이쪽도 많이 새고 여기는 새는 양이 이쪽에 비해서 현저히 작습니다. 체인은 잘못 걸어 놓으니까 마킹이 안 맞아서 찾아보니까 타이밍까지는 제대로 걸려 있습니다. 그런데 이쪽에서 새는 양이 더 많아서 센서 데이터가 너무나 높은 거예요. 보링한 곳에서 헤드를 손을 보셨는지 아니면 다른 데서 손을 보셨는지 모르겠어요. 헤드는 다른 곳, 체인만 따로 알고 싶습니다. 여기 시운전했던 코스 알려드릴 테니까 한번 보세요. 제가 있는 곳이 여기입니다. 빨간 마크 하죠. 화성 여기가 공담업 수길이고요. 여기서 나와가지고 이렇게 왔습니다. 안녕하시로 들어가서 이렇게 가려고 했는데 방향을 잘못 들어서 수원까지가 다 돌아서 왔어요. 서우산을 통해서 갑니다. 향남이라는 곳이고 양감 거쳐서 어연 또 더 내려갑니다. 여기 더 내려가서 올라와서 이렇게 가야 돼요. 이렇게 청북이라고 나옵니다. 서평택으로 해서 돌아서 올라왔어요. 바랑 그리고 여기다 8탄까지 지난 4월 28일 날 뚫린 도로예요. 이렇게 해서 여기를 2바퀴 돌았어요. 마무리를 했었고요. 그 다음에 어제입니다. 어제는 또 어떻게 돌았냐면 여기서 출발해서 안녕에서 이렇게 서우산을 타고 내려갑니다. 서평택을 거쳐서 그저께는 이리 올라갔지 않습니까? 근데 어제는 이렇게 갔어요. 이렇게 해서 마도 인터체인지 거쳐서 화성을 타고 8탄을 거쳐서 또다시 이렇게 왔어요. 왔다가 다시 한번 더 정확하게 하자 그런 취지에서 또다시 안녕으로 가서 서우산 거쳐서 양감을 나갔다가 다시 여기서 유턴해서 들어왔어요. 이러는 날하고 기름을 많이 썼어요. 첫날은 여기를 2바퀴 돌 때는 기름이 많이 먹었는데 어제 다시 또 5만을 또 넣고 시운전을 해서 이렇게 돌았을 때는 기름이 거의 안 먹었어요. 이렇게까지 돌아야 됐나. 가능하면 안정적으로 운행하게 하려고 하다 보니까 이렇게 됐습니다. 기름을 10만원치나 넣었는데 다 어디 갔냐 이러실까 봐서
말씀드리는 거예요.